ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Ghost Story YouTube Channel ကနေပြီးပြန်လည်လို့ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်တွေအားလုံးအတွက်အခုတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးဆရာနောင်ယိုးစေတဲ့ရေးသားထားတဲ့ဒုတ်ပီးဒါပီးငထွားနဲ့ကျွံ့မြန်ကြီးဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အပိုင်း7ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဇာတ်လမ်းအကြောင်းအရာလေးကိုမတင်ဆက်ခင်မှာကျမတို့ Channel လေးကို Like and Subscribe လေးနှိပ်ပြီးခဲ့ဖို့တောင်းဆိုကြပါရစေ။အသေးသေးတင်တာသိရှိဖို့အတွက်ကတော့ဒေနာနူတီဘဲလေးကိုလည်းနှိပ်ပြီးခဲ့ပါအောင်နော်အားလုံးကျေးဇူးများတင်ပါတယ်ရှင်ဒီဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမယ့်သူကတော့ကျမဖွေးဤပဲဖြစ်ပါတယ်ငချမ်းကဦးမြတောင်ကိုလိုက်ရှာကြည့်လိုက်တယ်အိရှိစီမမရှိအဲဒီလိုနဲ့အိအနောက်ဖက်ထမင်းစားကန်းစီကိုဝေလာခဲလိုက်တယ်မရှိပြန်မအောင်အဲဒီအခိုက်ချန်နေစီကစကားပန်ကြားမိတာမို့ဗရင်းမောက်စီကနေလှမ်းငါကြည့်လိုက်တယ်ချန်နေကခုံတင်လျာနဲ့ဇပွဲတလုံးချထားရစီမှာဦးမြတောင်တယောက်သူ့ရဲ့တပည့်နှစ်ဦးချန်ရံပြီးဝီစကီတောက်နေတယ်။ငချမ်းထိုးစီကိုအပြေးပင်လှန့်ခဲလိုက်တယ်။ဦးကြီးဦးမြတောင်ကငချမ်းရဲ့ခေါ်တန်းကြောင့်ဝီစကီခွက်ကိုချကလှမ်းကြည့်လာပါတယ်။အေးမောင်ချမ်းအဆင်ပြေရဲ့လား။ငချမ်းကတုတ်တီးတုတ်ပြာအခြေအနေနဲ့ဦးမြတောင်စီကိုလှမ်းလာလိုက်ကအနားမှာရွက်လာရင်ဦးလေးဟိုကျုံအေးရထရမိန်ကလေးရဦးမြတောင်ကမသိကျင်အောင်ဆောင်ကပီတီတီအကြည့်နဲ့ငချမ်းကိုကြည့်ပါရီ။ तू ကဘလို့ရောက်နေရလဲ။ဘသူ့ကိုပြောတာလဲမောင်ချမ်း။ကျုံရဲ့အေးရထဲမှာမိန်ကလေးတယောက်နေအောင်သူ့နာမည်ကမေဦးလို့ပြောတယ်။ဟေးမေဦးဟဲ့ရောင်နေမေဦးကဘယ်ရဘလို့မောင်ချမ်းစီကိုရောက်သွားတာလဲ။ဦးမြတောင်ကသူရဲ့တပည့်များကိုမတိမတာမျက်စပြင်မေးလိုက်ပါရင်ဟိုးဟိုးညနေတုန်းကမမလေးမေဦးရောက်လာတယ်ဆရာကြီးအဲ့ဒါသူအိမ်ထဲကိုဝင်သွားပြီးကလေးကပြန်လားမပြန်လားကျုံတို့မသိတတ်တော့ဘူးဦးမြတောင်တို့ရဲ့အပြုမှုအပြောဆိုများကြောင့်ငချမ်းမှာဇဝင်ဇဝါဖြစ်နေရပါတယ်မေဦးဆိုတဲ့မိန်းကလေးကသူမအောင်ဦးမြတောင်ကအခေါ်ရှိလာတာမို့ပြောပါတယ်အခုဦးမြတောင်ကမေဦးရောက်နေတာကိုသိပင်မသိပါဘဲဟာကအမှန်လေမောင်ချမ်းဒီပုံဆိုရင်မင်းတို့တညလုံးအတူရှိနေခဲ့ရပေါ့ငါချမ်းထိပ်ပြစွာနဲ့ခေါင်းကိုရှမ်းခါလိုက်တယ်အဲ့ဒါကျုပ်သေးချာမသိဘူးရပြီမောင်ချမ်းငါသိပြီဒီကလေးမရဲ့ကံကလေတိတ်ခေပါလားအဖေအမေရလောကကြီးကနေမျက်ွယ်ပြုလို့ငါကပဲပညာဆက်သင်စေငါ့ကိုပဲမိဘအဖြစ်အားကိုအားထားပြုဒါတော့ဒီကလေးမလေးအတွက်ကန်တရားကတိတ်ကိုခင်းနေဆဲပါပဲလားယောက်ျားတယောက်နဲ့ညတာကိုအတူဖြတ်တန်းတာတော့တဖက်ကမသိဘူးညင်းနေလေတော့ဟာဦးမြတောင်ပြောလာတဲ့စကားတွေဟာငချမ်းရဲ့နားထဲစီကိုတန်ရည်ဘူးများလောင်းချခံရတဲ့နေပါဦးကြီးမဟုတ်သေးဘူးနော်မနေ့ကကျုပ်ဘာမှမသိတော့တာရပါတယ်မောင်ချမ်းမင်းကငါနားလေပါရဲ့မင်းလည်းလွတ်လပ်သူမဟုတ်ဘူးလေဒီကလေးမရဲ့ကံဝိုးပင်ပုံချလိုက်ကြတာပေါ့ငါချမ်းတစ်ခုလုံးထူပူကတွေ့ဝေနေရလေပြီဦးမြတောင်ကသူ့ရဲ့တိတ်ခါကိုထီကပားရှိကပားပြောဆိုနေပြီဖြစ်ပါရဲ့ဒါကို तू လက်မခံနိုင်မှာ तू ဟာယောက်ျားသားတယောက်ပိသလုံးအောင်စောက်တီထားသူပင်ဖြစ်ပါရဲ့ငါချမ်းစိတ်တွေထွေပြားကခေါင်းကိုတပြင်းပြင်းကုန်လိုက်တယ်မောင်ချမ်းမင်းခဏဆောင်အဲ့ဒီကလေးမအခုအိမ်ထဲမှာရှိနေသေးတယ်မှလားငါတော့တွေးလိုက်ပြီးအကျိုးအကြောင်းပြောပြလိုက်ပါမယ်ဦးမြတောင်ကသူ့တပည့်နှစ်ဦးနဲ့အတူအိမ်ထဲစီကိုလှမ်းဝင်သွားပါတယ်ငချမ်းကစိတ်ရှုပ်ထွေးစွာနဲ့ခေါင်းကိုကုပ်မိရင်ထိုင်ကုန်အလို့စီဝဲထိုင်ချလိုက်မိတယ်တအောင်ကြတော့တရှုံရှုံငိုကျွေးနေတဲ့မင်းဦးနဲ့အတူဦးမြတောင်တို့လူစုပြန်လဲကရောက်ရွှေလာပါတယ်မောင်ချမ်းဦးမြတောင်ကစိတ်မသက်မသာဖြစ်တဲ့ဟန်နဲ့ခေါ်ပြီးထိုင်ကုန်စီဝင်ဝင်ထိုင်လိုက်ပါရယ်ခလေးမတော့အကျိုးအကြောင်းပြောပြီးပြီသူအတော်တော့ဝမ်းနေသွားတယ်ဒါပေမဲ့လေဘယ်တက်နိုင်မှမလဲသူကံမောငချမ်းခေါင်းငုံထိုင်ရကဦးမြတောင်ကိုမော်ကြည့်လိုက်ပါရယ်ညတော့ကဘာတွေဖြစ်ခဲ့သေးလဲဦးလေမေးကြည့်သေးလားဦးမြတောင်ကခေါင်းငုံခါရမ်းလိုက်ပြီးညတော့ကအဖြစ်တွေကိုသူပြန်တော့မပြောပြဘူးဒါပေမဲ့ကွာဒီလိုဖြစ်ပြီးမှတော့ဘဲအချင်းလေးဆိုတာလူတိုင်းသိနိုင်ပါတယ်သူထိုင်သူကံမှာပဲကွာဦးမြတောင်ရဲ့စကားတို့က
เงี้ยเช่นไอ้จ้าก็รอไอ้เจ้ากูแค่พี่อยากแค่เลี้ยงชีวาเลยอู้เลยท่าไรจ้าเจ้าตัวจ้าวิ่งอยู่ไหมเงี้ยเช่นก็เปลี่ยนตาสัวเปลี่ยนชาเลยไปเลยมองเช่นไม่งั้นลุ้นแล้วดูมาหอบผู้หนอไม่มีตาสูอยากเลยอู้เลยเจ้าพาวมาไม่จีรอเจ้าส่งเพื่อพี่เจ้าจ้าเดียวเย่ปัวมากอลูกเจ้ากอลูกจ้าวิ่งไม่ชิวเย่เลยเพื่อพี่ฮะเชื่อเสียก้าวส่งไหมเจ้าคู่เพื่อแค่ไหนอยู่ จ้าอาลูกจ้าวิ่งอยู่เลยอู้เมียจ้าก็ตัวใหญ่ท้องเจ้าสิโอแต่เสียหลานเลยเงี้ยเช่นอุตบ่จ้าบีใส่อดุ้งสีมาเจ้าก็เปลี่ยนลายมีบารีมองเช่นเจ้าส่งเพื่อบีบารีอู้เลยเจ้าก็เช่นอ้อบีบาเงี้ยเช่นก็เปลี่ยนบีร้านนี้เสียวเจี๋ยท่านนี้เจ้าเอ็ดีน่าอาลูกอุตเช่นสู้ใส่จีบีเสียวเจี๋ยเล่ทัวร์ลูตัวบารีเงี้ยทัวร์เสียเสียจีท่านสิโอเสียวสีบีโอเปลี่ยนยาเต็นจ้าหนีละ นั่นล่ะจ้ากาลาเป็นสีบาบีเอ็ดีเอจอดจีเงาทว่าก็เสียใจสิ่งก็เสียเปลี่ยนยาตัวโชโก้เอจอดเจนชายอยู่ก็เส้นกันนั่งเคลียบีจีมหัศกรณีเมียก็ตัวตัวเล็กก็เจริญสิ่งมาทว่าตัวอ้อมเชี่ยทันยันเนตีเนตองยาเชี่ยเลี้ยงยามาโรเลี้ยงเอาไปเมียเชี่ยเจียเจเสียเสียจียาเนจินเจเอเส้นสิ่งเส้นเมียชาวตะคุอาเปียก็เปียจ้าเลยบารี นับปีที่เสียมีฮะแต่ที่เจริญส่งกันวันอามาไปยองการีอัจฉริยะเพียงเสียเพียงตัวนายเสียเลยเพียงไหนเนี่ยกูมหัศกรณีเสียมีเอ็จโจตยาปงโอเสียเสียจีก็ชิมพิรามุงั้นทว่าก็มาตาเลยจีเสียเสียจีก็น่าจะเสียมีทุกคนก็อยู่เลยเปลี่ยนเองที่เสียมีก็จะชิมพิรามีเอ็งลูกคนเอ็มยอดมีแต่จีดูเรนี่มีเนี่ยแต่รู้จักเล่นจังเป็นแต่ก้าวเนี่ย เงาทว่าก็เสียเสียจีเปลี่ยนไปเอ็ดดีเสียมีเอ็ดจ้ะมาตาลายเปลี่ยนเองทุนี้อ่ะเสียเสียจีเงาทว่าอ่ะเสียมีมีอ่ะเต็งจังมาตาเสียเจเนต้าเอเชงกงสีเขมารีเนี่ยไปเอเชงกงชาวจ้ะเงาทว่าก็เสียเสียจีเนี่ยจู่พยายามวิบิวในบารีเอ็ดดีน่ะน่าอุตากูสิเอียสิโอเวจ้าในบารีเงาเย่จะเสียเจ้าไม่ใครสั่งลูกไม่ชอบนาเทศิกา จ้าอย่าเรื่องแต่เจ้าเงาทว่าตู้เสียหนี้ยังเอ็งเอาสิ่งที่ไรเจ้าเอเยนเขาเอ็มเอสเซนงาเอโยเขาแค่ไหนตัวเบ้ขมยาไปดูเลยดีท้าวแต่เสียท้าวโคราล่ะเข้าใจเอ็ดดีท้าวแต่เสียท้าวเบ้งานเนี่ยมีอะไรเสียเขาเปล่าเสียเขาขมยาไปเข้ากันเลยงาแต่เสียเข้ากันแต่เสียเข้จะไม่จับผู้บ่าวแต่เสียเข้สุราเมนูรูเรียสิยาเข้ากูเปล่าละมั่วผู้ งาดูโลกาเสียเข้ากูเปล่าแกบ้าเมื่อเสียเจ้างาเปลี่ยนโลจันเองดีจ้าเมนูรูดารีเนี่ยไม่เอเสบูงาอุบีบ้างาทว่าตุนเสียเจ้ากูงูจีไล่ไปขมยาวจ้าเปลี่ยนไปไหมจ้าไปไหมเอคูดีจ้างาเล่เทมาจ้ามาไม่อยากบอกอะไรเอเยงาไปเชื่อเล่เทมาลงอ่ะตู้บ้ามาไม่เปลี่ยนแกวจ้าบ้าจังเลยดีจ้าเปลี่ยนสูนี่ละเอจ้าจ้าบีงาดูเลยจะไม่นอนเรื่อยลูกบีโร ชาวพื้นนี้แค่ละในบ้านมันเล่าเราเอเยนงาลูเล่เทมาจ้าก็ตัวเต่าแค่ลำอยู่ไม่ใช่เขาไม่เล่เทจ้ามาจ้าก็ชาวพื้นนี้แต่แม่น้อยตัวอยู่เต่าต้องแค่นี้ไม่เล่เทมาดีตาตาเสียชีนี่งาลูโลกาเปียต้องเลยไหมไม่งาตามันแทบปูนี่เลยลูจะยังโมเสียเสบีเพื่อนละมารีจ้างาลูเล่มแค่ไหนโมไม่เนี่ยดีเจ้างาลูสีเปียเปียบ้าไม่เปียเมเนี่ยเชียวงาเอ็นดีเอรีเจ้าหน้ายาลีไหม แต่เพื่อการเช่นเช่าหนาเรื่องเอร่ากูเอเยงาลูเสียมีเนื้อส่วนเนาะงั้นทว่าเล็กแค่ไหนไม่เช่ามาจำไม่แม่คู่ตัวก็ตั้มากันงูสังยาปีรอมีเสียเพียงยาโก้ลีลาในตัวเป็นเพียบารีเสียเพียงยาฮะโลกาจีเอจวนกางโจอพิวโซเพียงยาเย็บเป็นเพียบารีเอรีเอจวนเจ้าตั้มากงูยังไม่พิวว่าตีเลยตัวเอจวนโลกาลูตาอโบกูตามูเป็นไม่พิวนายเต็กเอเชนเอ็นจีเอโร่ไม่ได้ยาวเสือลูกว่า ก็ไม่เลยชอบขมยาจ้าเงาทว่าก็จ้าก็เอโยเข้าแคมป์เพื่อนนี่เลยตู้สีก็แรงอ่ะเปียเปียไรเจ้าทว่าก็จ้าก็แรงอ่ะพันไรเจ้าจ้าไปไหมจ้าทว่าตัวเล็กก็พาวทัวร์ไปเมียเปียสีก็โจวิ่งเปียงกวยตัวบารีงาอยู่รู้ไม่อยากบุไม่จ้าจะคู่กูสี่ยันทารีไม่รู้ยังมาจะสีก้าวงาตู้จ้าไม่อยากเลยจ้า เงาทว่าเอาใส่ซูมใส่ซูเนี่ยเปียวสูงก็ใจใครผู้คงเวลาบารี
Matatarobi, Pietia, Pielo, Song Piaga, Piale, Jacobo, Hampion, Lachemaro. Mantra, Mantra. Call the ne adu, Mantra deo, Ongne taco, Lamide. Emily, Payangoto. Natua taco, Ladaga, Ludia Bimaga, A ye totemia tibi, Shabari. Sincia dima, Eddie, Etiaja, Lampia, Pena ye, Ledabi, Letega, me, Amy, Lodalo, Dabari. Natuaga, Jong de Gauni, Pialega, Pioja la Gedi, Jajaji, Sincia dia, Shandu attene, Daikaibo, Bialide, Dabi me, Depezio, Piojani, me a ye, a liaja, Sincia dime, Dishiga, the diga la mibi, Saya dilo coi, Pietu la bari, Saya dima, a lender ja piega, Messio, so me tayaga, Natuaye, a ten jama, Messi, Buenabi, Mautua. Me, me, say a di, Joe, a man, Jean Dolu Babia. Let why is a gago, say a dia, so on Namatownai. Lenny a ga lune talai be, Hanko a mere tanga. Alma luna a dre la belo, Mantua, era meo la nora. Ho la say a di, Joe, lima wabia. Let why dwella swabi, me ego go you be, say si a di and nebesia, say lo ego go you ga lele bari. Bido aya nebesiga. Jamyao Lego, Jacotia, Lan Yu Lai Bari. Eddie now, Pion Shin Dom Yanani. Say Adi, Dwajazo. Natua Pio Pio Susubi, Dejuari, Chilem Yani, Eosio, Sin Dwali Bari. Say Si Adia, Natua are, Nam Lady, Miaum Yane Tibi, and now Siga, Shauna Nani Lai Bala Bari. Osima Ludusuga, Mitom Ya Gosini, Sauni Jabari. Say Adi Rue, Miam Ya Lo Babia. Homa Luna, say Buniabi. Ausia Ludoga, a lordity saw or jabari. Geba, lababi bia, lababi. Natua shimpia swap yoi, piece in labari. Auga Ludoma, Natua artibiro, Memi Puramo, and Antini Dari, Eddie Akai, Sisi Adi Senaro, Auga Luriha, Sisi Adia Tibi, Natua a mingo piabari. Oi. Tua lunkene jagama shalari, Nasima pinya late nere lungebe. Oh, hoke, jodua mimi pulo. Eddie lune, Luna shino la corre line, Natuane sincia diha, chong yo etta, like ba la kejari. Luna below pitali. Natuaga, tu boye, better maso ete, Luna si u toya mamo, allo me tetua lune, Era jao, mimia like bari. Piora me piota bao, say aye. Nya ubai nunga a gombia. Nya ne bai jama. Mati mesen o danji tuanabi. A miodre desi si jalo. Dadlo pini roabi. Natuaga. Shoga ye epigo. Dumati naima. Sisi adio. Gilai bari. A den yoga. Dwee wanli mamane aka. Abu ee miadari akani. Decha wen yu pianaroma. Pieta de the wadia yebe. Hoge siadi. Natuaga. Siadi biobiare shoga a jango. Meta talaji. Eddie now, Sagata nuha, Kanata de se dobari. Sisi adiga, Gangi sigo, Moga di lady. Je diaruga, Gangi de quinsi way, Pianjega shinini, Lamania pitamo, Eddie jeruga, Linti nibari. Sunny gown down name yaw, Shinga drape de tita. Sisi adi is Sagago, Natua namely. Bao solo genale siadi. Oh. Dilo ye, Mautwaya. Ho, hoga jeta ya resia. The young nini, goes up you nakago, plenty be biora. Naka sene sura quenigana. Gansura nigana. Naku bano, gogana jari. Aku jo ye, let the interbehale netwa. Naga nigana, twaga quenigana. Yo ya ino, gagi minide. Tabido, de taga, go ne, the pega go go bumpy ainly. The Sashi Yari, the Sashi go gain quibi, the same Pian Bangini, Gogana, Gogana, Donka Sini, Dido Mantua, a cool luna gutabo, Mantua adra, a tank carga, thinned the way pinny, eh? Mantua, a cool luna, me guta beamino. Pia, Joga lasiadi. Ho de, the Mara ye better ma a day guta muha, and now share a dancio miata de la agua, the di tano, Natuaga. Sisi aji is a gago mebeja, sego jelade. Se aji, jo jao lo sang mame. Sagata no, de se doakini.
อดีโลเน่จะขนาดจะมาโรเลี้ยวหาการนับผู้ตะคุสิเวใส่แก่เจ้าบ่าวอาลงกันสิวแต่เจ้าบ่าวดูว่าชัวร์ได้มาไม่好不เอ็งจะมาเนี่ยรักสุรดีกันเนี่ยจะขนาดโรแล้วเช้าจะอย่าอุ้มเสียจีมาจีโรเอ็งก็งูมาละเจ้าตะข้าเช้าผู้บ่าวเลยชัวร์ตาโรเน่เสียเสียจีเอสก้าแล้วเจ้าก็เลยใจจะขนาดเช้าจะไปโรเอี้ยเปลี่ยนใจกูเช้าสีจะบ่าวเลย อเวสิยามียาชินีเนจะยิ่งจะโจกูแลมีนยารีโฮกาเอเมเซียจิยาเทียวกาแลนยูปิอาบารีโทซิโออาลงคันตงตงเป็นแลนเคจารีเมจากเอดีเจลีเออเวอวันสิโกเชียวชีบาบีเจสิกาอตันเนจีเนอตันโกจาลัยจารีเซซิยาจิกาเมซิเมนาเดเชปิกางัทวากูจีไลเจงัทวากาเซซิยาจิเออจิโก ตบบ่าวน้าเลยมีเลยตู้กูตายามเอลูนากาโชกาเวทนากูอภิเอตเข้าซานียาตัวเป็นงัทวารู้สิกามียังกูมีโนเอโมซียาไม่มาเจียวอภิเอเซนชาลาบารีเสียจีเอกูบ้าสูเก็บเอาเฉยเอ็มาจูมาจีเจ้ากูนั่นเดาคูตาไปบ้าเมเสียจีเอเอดีไม่มากูเปียบีรานีงัทวารทันสิกูแลนลาลีบารีมองทว่าโชกา เจ้าเปลี่ยนท่านนี่ได้ป่าวไหมจะไปแม่คู่กันหรอกูต้องไปยามเองมองทว่าจวักกันนักเก็ตเก็ตมีนี่เลยไปรู้เลยมองทว่าเมื่อไงเลยเสียเรื่อยสุ่ยสังจีจำละเสียเสียจีเอสก้ากันงั้นทว่าอ่ะบ่ช่วงจีมูจะช่วยจวักแต่ยาวนี่บารีเจ้าสังจีเมื่อเสียจีเอ้ลูกเชื่อไว้งั้นทว่ากันลูกจวักงั้นทว่ากันเอโมซีหลังจากนี้บารีเอโมซีมารอมีอะไรจะช่วยชื่นนี่บี ลูน่าก็เอี้ยสิมาลูเลงอาชินีเร่กงเอโซงั้นทว่ากันลูน่าเย็นเป็นสิมาอตาเวทายิ่งเสียงกูช้ากันลูน่ากูที่ลูกขอไล่จีเอดีเอ็คาลูน่าก็จะเพื่อสิ่งเลวีโชติยันยิ่งแต่ตัวบารีลูน่าสิกันยิ่งแต่เต้เต้ตาจงเปลี่ยนลาบารีเจ้าสันต์จีเมโนงั้นทว่ากันลูน่าเย็นเลิกกูสวยอยู่กันตัวคนหนึ่งอาสันต์จีบารี ไอ้ที่ไอ้ใครลูน่าก็โชติยันเลิกกูสั่งยงอ่ะงั้นเจ้าท้าทายมีไม่ที่เนี่ยงาดีกว่าคุ้มไม่รู้ผู้เฮ้โชติยันเปลี่ยนชาลาเลยสก้าเจ้างั้นทว่าเจ้าเอ็นตัวบารีไอ้ที่ไอ้ใครเอาการลูโรมาไอ้โมซี่อ่ะทุ่งเสน่ห์สก้าตันจีเจ้าเจ้าจีลาจ้าก็มาเลยเนื้อเลยคุ้มไม่รู้ผู้ตัวจ้างาสิโอเจ้ามาไม่กันเนี่ยงาดีกว่าอู อ่ะเต้เต้ยามาเจ้าหน้าไหมฮะอ่ะก็รู้สิกาอาเมนี่ตามยาเงาทว่าฮะลูน่าเย่เอเชนเนจ้าใส่กางตามแม่มาฮู้ลูแค่สามียารีจำไม่แม่อะคู่มาบีเสียสามีกูตายามแม่ตัวโมต้องเตะเช้าเสวยสวาพยานีเอ๋มองทว่าตัวตามแม่มาฮู้ปูไปโยกับเอ๋ไม่เพ่เจ้าเว่ยไหมเงาทว่าก็เสียสียาจีเอจวนเนียเพ่ไปไล่เจ้เสียสียาจีก็ น้าสิมาเว้นชาไล่ไปแกไม่อยากเงาสมหอบผู้สระงาดีเลยไม่ประตูเลยงาเอ็งสาวงาตะคุบไปมาหนีได้ก่อนโหจะจุดตรงงาที่เขางาสิวลาตัวเลยนับไปดีๆงาจีจีเรียวลูตเล่าไปงาจวนเวซ่าเสมาลูเปล่าเลยงาที่เขาจวนงาจีเรียวสิ้นไปเลยจำไม่แม่ที่เขาว่ากระดิ่งไม่จิ๋วเอร่าไปที่เนี่ยเนี่ย งาเย่เป็นน้ำมาเต้ยเปล่าปีงาเอาเลยเสียสุดตัวดีที่เขางาลงว่าไม่เจ็บนะผู้เสียชอบแบบยาเสียสียาจีอาสก้าอาพีเทนโชจีบารีไม่ใช่งาคุ้มไม่รู้ผู้เนื้อสมองเนี่ยไปโยกเสียละเสียสียาจีก้ากางหูข้างยันเลยปีมาเอาเบาเจ้าก้าตามมาเสียสียาวะถ้าส่วนเนี่ยเนี่ยงาเลิกกูไม่ชอบเนี่ยมาเอาเตี๋ยว ลูน่าเชื่อเจ้ากูเอ็ดทับไปเลยถ้าเจ้าเจ้าลิลูชูลูรอไม่ใช่เจ้าก็ยังกันเชื่อในกูซะเจ้าก็ไม่จำไม่มาเลยตัวเบี้ยวท่าเลยก็ที่กูเลยเจ้าตัวสั่งยังไปบ้าไหมไม่ใช่ปูที่กางลูจ้างาโลกามางาตีขาจ้าอย่างเลยที่กางเอ็ดกูใช่มางาเปียไหมเสียสียาจีอาเสียมันแต่มาตานี่กางูข้ายังไรปีจ้าเพี้ยเลยเจ้าก็เลยเจ้าเย่ลูน่าจวนส่วนตลอดกางกวยยามาบ่ เนี่ยส่วนใหญ่เราจีบอ่ะมองทว่าเจ้ากูเสียไปบ่ะงั้นทว่าก็ไม่เป็นสิ่งอ่ะเสียไอ้กู
เสียใจทันสิโอแกมเบลัยเจเสียใจอ่ะเสียไม่ชอบทุกข์ทุกอยู่ไรเจเอดีอ่ะค่ะเอ้ยเอ็ดวิงานี่งั้นทว่าเทตาร์เรจะมีอะไรก็เสียเอ็ดวิงสิค่ะทว่าจะลาบารีแต่เสียจ้าอ้าเสียวิ่งบุกเข้าในยาเร่งั้นสู้ก็ลงอเมจังเล่ห์เนี่ยตัวเย็นยันอากูแล้วเนี่ยอบีโร่จะเพื่อสิโอเล่ตัวบารีเสียใจอ่ะจะเอ็ดจะเอาเนี่ยจะกูจีนามีเร่ เอ็ดดี้ค่ะงั้นทว่าก็ทากูเลี้ยงอยู่ก็งั้นสู้เอเชียสิมาพี่อ่ะบีไม่อ่ะที่ทากูเจ้าด่าละเขาจะเขาจะทางอารมณ์ตั้งเสียสิตัวจีเปล่าไม่เข้าใจทากบีที่ทากูไม่ที่ไม่มีผิวร่าฮะสิตัวจีไม่ที่ไม่มีผิวอันนี้จู่เลยงั้นทว่าก็ทากูเอเดียชาจีก็จะเอเชียสวยเท่าไรบารีไม่เท่าบ้านเองงั้นเจ้าลูกงั้นทว่าก็เจนเนก็ขัดตาตาเปลี่ยนไรบารีก็ไม่รู้ จ้าพี่ขมยาคู่ดีลูน่าสิยานี่ป้ามาไม่เลวเวทว่าตัวมั้งล่ะตัวป้าไม่น้าส่งยังอ๋อน้าเชื่ออมล่ะฮึฮึงาเจ้าบ่าวีงาตัวเราไม่ขนาดนี้เหรอเฮ้งาบ้าเราอมลูเลยป้ามาไม่เลวบ่าวขมยาอมมาสก้าป้าไล่เจ้าลูกมามาบ่างาจะจำไม่ได้ยังลูกบ่าวเฮ้าบ่าวีเจ้ามาลูร่าขมยาเย่ตั้งเสียสิตัวจีเวลาไม่เข้าพี่อะไรบ่าวเจ้ากูเอ็มแม่เทม่า ดาลามาจ้ามาเนี่ยเบโก้ปูเบียเมสุรากูตาพี่บ้าลูป้าเจ้าเลยสุรคำยารู้เย่ตั้งเสียสิตัวจี้เจ้าหาที่เจ้าเต้กูไม่มองเนี่ยลูกเอ็ดเชนชินี่ถ้าเจ้าที่จะเข้าพี่บ้าก้ามาบีงาพี่อะไรบ้าเมงากูอคูลูตั้งเสียสิตัวจี้เอ็ดจ้าจ้าวันทายาเซลูเลยนี่เอาเจ้าสุจะมาเลยงาตัวบีงั้นสู้พี่คุยกันเลยจ้าลูตัวบารีเอ็ดดี้ค่ะงั้นสู้ยังไม่มาพี่ตัว สูงยังจะจีงูจีชะมานี่เลี้ยจานี่ตัวเงาสูอ่ะเปลี่ยนไปเลยบารีกูเงาสูกูเงาสูเงาสูก็จะอีอีแต่พิวก็ลุนลุนลาบารีแต่มีตู้ที่เซลีเชนเรนเน่พิวลุแต่เช่ใจไปเลยบ่าเสียสิอาจีอ่ะเงาสูยังไม่มาทันสิกูเสียจะพงกันไม่ก้าพิวไลเจเงาสูยังไม่มาพิวตัวก็เช่เช่เมเสียอาพิวก็ใจบารีขนาดจ้ารอเงาสูตัดดีชาลารี ฮะเสียจีเราเชื่อหนี้ไปเปล่าล่ะเลยไอ้ยาก็โน่นล่ะตัวเกตุเงาสูก็แกยังกระจายสูลารีอะคุณน้าก็พิเศษมากกูตัวบ้ามันไม่ติดตัวว่าเจ้าดีเอาไว้ล่ะแค่ละมาสูเมื่อเอ็งสั่งอะตะคุบเมื่อสิมาบารีโอจ้าสูแค่เดลีเฮ้เจ้าเงาสูมาลงแค่ในเชื่อมยาสิยาตัวเย่ลงเย่จู่กูเปลี่ยนจุ่มมีอะไรเจ้ตัวรู้เลยสิเนี่ยท่านนี่เนี่ย เองหารอเอ็มยาบังเอ็มพี่ตาสีบารีทีทีท่าท่าเป็นเชียร์สูบีไม่ใช่เอร่าเจ้าเงาสูฮะเอ็นจีสีมาแจ้งเอาพี่เลิกกันยังน้องเป็นเชียร์ยามารอเงาจีเงากองเต็มยาวเอร่าเจ้าหัวโตสีมหัวโตสีเอ็นสั่งเอาตะคุบไปเอาสีเวเลี้ยยังสก้าโซเคมีบารีเอ็ดดี้น้องเป็นเชียร์ยามารอตัวก้าเงาจีเงากองยากูเพียงอยู่ยาสีบารีเอ็ดดี้เงารู้กูชอบชาบี ตัวยังมีตาสูสีบ่ายอ่ะแค่จะจู่อาจารย์เงี้ยชอบบ้าแค่อะไรเอพี่เว้ยจะชอบกูเป็นการสั่งสูสาวนั่นแค่ไหนเอ็ดดี้จะจ้วงเว้ยเงี้ยสูก็ตะคุบเป็นจีสีมาตัวพี่แค่เด็กสกาโรกูไม่ได้บารีงาจีงากาโนยาสีจะมาโรตัวยังลงยังกันยี่ป้าเนี่ยมุจารุเทมีบารีเอ็ดดี้จ้วงไม่ยอมยอมเป็นสีขาวนี่บารีที่เนี่ยมาโรเอเชียจะดูกาโลงากาไม่จ้า เอร่าเจ้าเงาสูสัญญาเนี่ยเอ็ดพัสยาตาจิโร่เอเชียไซซ์เวเอเชียเวนต้าเคเรเอเปียนเลสิมาโรเอเทมาเลโลยีโอจิเฮเจเซโซลาเคเรตะคุบเป็นจีน่าชาวโตอปอตัวเจลารามูเลโบซิอานีเอ็ดดี้เอเปียนแม่กูเลกาอปอตัวเคติบารีเจ้าเงาสูอ่ะเปียวเปียยาคันนี่เฮมีงารู้อาลงติชิบีบารีอะคุณาเมซิโอเอ็ดดี้เอเปียงอ่ะกังเวนซิลารี ง่ารู้เชื่อโอโลไม่แต่กูตัวไม่ชุดอะไรไม่ติดกันก็เนี่ยงั้นสูบ้าไปพี่ๆกะจีกับวัวสุราท่าชีบีที่เอาโจซายาเรียกว่ากะจีเดี๋ยวสาที่ต่อขานยากาลาวิบะปอสีใจวีหน่วยมีเต็มเซเบวินอีเร่งั้นสูก้าก้าวง่ายใส่จัตวาเร่เจ้ามาบาร์เรเซียจีเจ้ากะจีอาจารย์มันได้เพียงโอ้เปรอะสาตัวเซบามีเกี่ยงสากาโร่พี่สีเคลีบีเอเชงอะไร
ตะกาวยังโง่จ้องนอนโน่เป็นชินีบาบีเส้นเสียจีเน่เงาทวารุเงาโซโร่เอ็นเสียนี่เสียบัวว่าข้ากระโจโร่เงาชาวพิจิตรโจโก้ชูบีอพยานนั่นสิโก้อูดีแค่จารีลาโคเซนงาลูมยากาบีไล่ปูจาบารีเล่เส้นเสียวเซโน่เนียเสียวชาวจารอแกเจ้าบ่าวแกเจ้าบ่าวดีมาทบยาใจนี่ลูกแกเจ้าบ่าวชอบเสียก้าอ้อแต่หนุ่ยจ่ายารีอาโลฮาอ้อแต่เจ้า เชลามีอาจงเนี่ยแต่งาทำไมบีทว่าบอกลาบยานี่ชัวร์เรื่องมาทำไมอาจงเนี่ยบีแต่ยังก้าพยาบาลเลยท้าสุ่ยงารู้ตัวไว้มาชามาบ่เสียจีเดียวมังปองอ่ะเสียจีอยู่ไล่ปูเลยไหมเจ้าตัวรอชัวร์กูตัวมาชามาบ่ชัวร์เลยตัวบ่เสียจีก้าตัวอาพยาบาลเลยชัวร์ตาโก้น่าเลยสอนเลยพยาบาลเลยเอ็ดดี้ข้าพยาดูก้ามังปองเสียจีรู้ไล่ปูเลยบ่ มองปองสุดเลยลุงเอตาเจียบีเจ้าตัวก็ชอบไปกูเปียกงจับอะไรมองปองอ่ะเลี้ยสิโอเจ้าก็เนียชูเลยไปเสียสิอาจีก็เลี้ยเอโปสิโก้เล่นจับผู้แฮมเปียไล่เจงั้นทว่าก็รอกันผู้บ่เชื่อเนี่ยก็เสียจีเจ้าตัวตัวจีจ้าเอามองทว่าดีเยี่ยมมาจดจ่อไปบ้างเว่ยมัวอ่ะคุยไม่ใช่หรือจดลูกก็เสียกูบ่เว่ยมาหัวละงั้นทว่าก็ กังหัวข้าอย่างไรเจ้เสียจีเจ้าชินีเดชเชื่อว่ามาที่เราพี่เอ็ดสิไล่เจ้าไม่ได้จับผู้เจ้าตัวจีบีกูนี่เปียบยาสิงั้นทว่าพี่เอ็ดสูสูบีชอบไปกูแล้วทว่าตัวบารีมองทว่าเสียสิอาจีแล้วจ้าตัวเลยงั้นทว่าก็เล่บีไม่จีอ๋อไอ้มองทุเรศิโกไอ้พี่จะไปพี่วิ่งชาวตัวบารีชัวร์เย่ไอ้จุ๊ยมาโรเอ็นจีเอ็งเขาใจเอ็งบอกว่าจะมีอารมณ์ชินีเดช จำยังก้องส่งในอพยพกันเอเชียมีอาทันคันทวีกันจังใช้หนี้ใช้อยู่ลูรากูไม่มีในบารีแกเจ้าติดต่อเซมิเชตฟูโนอินทิจิขมยังก็อินุเอ็มยาจีปันทาร์เรดูขมยังอินุสิกาต้องเนื้อสัตย์เอ็มยาจีอัมยาจีชาทาร์เราเจ้าตัวดีขมยังสู้สู้ทาร์เรแกทบไปรอประมาณเลยเอจิงวยรีจำยังก้องส่งลูตูกาเอเชียเอเตจิจิลูจีอาเซนเซจิ ปารุกูพี่เนี่ยก็ไม่มีอะไรไปไม่ใช่ว่ามองยังเอเอร่าลีเจ้าลูลงเมื่อวันรีบากูเอ้ตีเลยเอร่าโอเล่เจ้าตีเลยเอ็ดดี้สู้สางวันรีเน่ดีโม่กูมาเชียงกงตัวบีลูเรเม่สุรากูเล่เจ้าโจ้ตีตีจ้าจ้าตีท่าเลยเอร่าโอ้คู่เจ้าลูเจ้าลูไม่เนี่ยชัวร์ตาลูกาเจ้าจามยานี่ลูตูสู้เวก้าเอ็งจิโอวิ่งยันท่าจ้าตัวเลยเอ็งวิ่งเอ็ดดี้สิก้า จำยารู้สิมาตั้งแต่มีปานีราเจ้าประตูกามาเอเทสิโกมาเวียนเชียจ้าบ้าเอ็ดดี้เอพีเอพีซีเอพีจ้าวิชูทารีเอ็ดดี้จำยารู้ฮะชัวร์ตารู้สิโกตั้งแต่เอเชียมีเนทโชเชนทับารีเอ็ดดี้เอจวนประตูกามาไม่ลงใช่จำเป็นไหมเอ็ดดี้เอใครมาบีชัวร์ตารู้เอเอโปสิกานีเชกเนคงจอลารีลูเจียวทอดูเอคงจอมูฮะเอจอมยิ้มยิ้มสิอันนี้เพียดอลีมีสิโอ จังจะเข้าเกตัวไปจ้างยาไปจะไปเลยมีประชามาอุ้งตั้งแต่การจำยาเจ้าอ่ะลงทุนตบยาไล่เจ้จำยาก็ป้องกันได้ไปเลยจ้าตัวเลยเอ็ดดี้เชี่ยยาเจ้าเจ้าจำยามีมาแล้วพี่ก็มีแล้วก็รู้อ่ะตั้งแต่ยาเนี่ยวันวันทุ่งเชียงอ่ะเบียดเข้าตัวเลยตั้งแต่จู่ก็จีเมจวนจะเช่นเนี่ยมองยังตั้งตาทว่าบ่อลาบารีฮะจำยารู้หรือไม่ก็ยี่ยาตัวอับปางนู่ย์ เป็นเสียงมีสิ่งอ่ะอาเมนเดนก็สิทว่าลาจารีขณะจีมีกุยมาจำยามยานีทอดูฮาลงทุนเสียจริงอ่ะแต่ปกงจารีชัวตารูเบกาจีโร่กระจงสะท้อนนี่ทว่าใจเนี่ยก็ขณะสิดูเอจิดูกูตัวรู้จะขามมันมีผู้บ่าวจำยาเบกาจีโร่แล้วก็รู้ฮะเป็นรู้จะก้าวเนี่ยอารมณ์มีเสียเสียจังจงส่วนนี่ตัวรู้อ่ะเปลี่ยนเปลี่ยนแทนแทนใจใครในบารีเอราบีแต่เนี่ยมีอะไรเปลี่ยนแค่ไม่เอา ตัวมาปาลาเร่สองจามยานี่เท่ากับใจใครต่อเลยเอเชนีตาเปียปาเร่ชัวตูชัวตารูจีนี่สิเอจุนแต่ขณะสิเวเอดีลูเซจ่าจำยามยาอาโลเลี้ยบอยู่กงจารีเอดีเอข้าเอโมก็จำยาเดจูเปียเซลาจารีแต่เนี่ยมีเนี่ยเปียแค่ผู้จงซาจารีไม่ยามแม่ตีโดแต่เนี่ยเปียชาก้าเปียเวใจใครตัวใจใครแต่เนี่ยมีเนี่ยลอยยาตัวก็ใช่เนี่ยจำยาอภัยหาเอออาสังอาอยากแข่งชีเมทมารีจับไปเมลูเซอโป
ที่ยาวเตะได้ไข่หมูมาลงไหนลูซิงอาตาจะมีอารมณ์กูเลี้ยงเมียนส่วนนี้อำมาตย์ตีไล่เจ้าจะขนาดวัยเอ็งบอกสิ่งจะมีการสั่งมาเอาสิ่งอ่ะเช่นนี้กูใช้สามีรามูเปลี่ยนเส้นอะไรตู้เย็นลูมีอ่ะเลี้ยงกูเพี้ยนนี่รากูมีเนาะอารมณ์เมียนอ่อตัวบารีเอ็ดดี้เช่นวัยลูซิงอ่ะน่าสนใจเนี่ยตู้เย็นจะเป็นเนี่ยสิ่งอ่ะจะอยากกูสวยอยู่มากอ่ะเอาไว้สิลุยเปลี่ยนกันบ้างเลยบี จะเนี่ยที่เอากูรอลงทุนกันอู่กางอาเลี้ยงเชลูโชชาไลบารีก็ยังได้ที่จำยังกางสั่งอ่ะที่โดนเชียร์อยู่เลยจ้ะจำไปไหมตัวเบี้ยเจ้แฮนโนเมชิเขาเอเอเชลามยานีเอโมก้าเซนลาบีลูเซนอาสียาวชีลาบารีที่ยังไม่สวยขมยาดีอยู่อ่ะล่ะลูเซนอาสกัดแต่งเจ้าเลจีลาบารีชัวตารูการอจำยังได้หนีเรื่องสุรางโกเมบีภาษาพิมพ์เลสุร ที่เจนเซียมยานีมาฮอบูอ๋อจ้าส่วนเจ้าตัวไม่สวยเพื่อนลูกชายรับไปเอ็กคูเจ้าตัวเอพยาดีว่ากันเช่นตาส่งแต่ที่พ่อเจ้าทำยาใจเนี่ยจะเกลือไม่สวยตาเอ็กคูรู้วิมนาผู้ส่วนเพื่อการดีเช่นโซบีบีเอ็กคูรู้ไม่สวยเจ้าน้องนี่เนียบีเก็บบาปยาเจ้าดูเลยขมยาเล็กเช่นจังมากกว่ามีดีดว่าเจ้าเสพยาเวมนี่รู้เจ้าขมยาเอาการแล้วเนี่ย ที่จำยาใจมัวนี่ชาชิลาเร่งเวจินพิสิรูขมยาวจะไว้ดีดีไปไหมไปเลยลูซิงอ่ะจำยาเขาสั่งอูขันซูโซบีจีไลบีเจ้าเซมเวนซาวเจ้าเซมเวนซาลาขมยาโรลูตัวจะพามยาเยโกซาตงเนตุเรียวสองมาบุเบตีเดจำยาเขาสั่งอ่ะขันพ่อพ่อชิบารีขมยากะกายาเตทีอากูเนกโกโกโกเตอเทจีเนเรปอมเอ กายาเตทีสบาระชัวตารู้สิ่งก็ใจใจเชียวตันรีลูเซงอารอปากูมาไม่จบยังจำยาเขาสั่งงานเป็นสั่นเลยบีขมยาภาษาโทรทาราเลยตีลูกชามละปอริตาจามอ๋อจ้าบุเรียบจ้าเจ้าหน้าไม่จำผู้เดียวจานเน่เจ้าเย็นเนี่ยไม่เล่นไม่ท้าอ๋อเป้าใจเน่หัวกงเป้าใจจำยาเขาสั่งเย่สกาอสงเวชัวตารู้มาละอารมณ์ไม่ใช่แรงกงจารี จ้าจ้าป้าใจสุรโลกแค่เด็กจะเนี่ยก็อ่างตาชัวกูพี่จ้าเรื่องที่มีใจตัวเลยทำยังป้าใจหมอโลกแค่เด็กจะเนี่ยก็ตัวรู้ชัวเนี่ยงานยังจะเล่าตาวิเมอ่างตาชัวจะมีใจแข็งยาบีมีเราใจตัวแข็งเลยยารีสุรโลจะน่าเจ้าเลยก็ยังได้ที่ตมาเจียบีเอริโรจะมีก้าวสาวก็ยืดตัวกับพี่ตัวเลยลูเซงอารอไม่จำไม่รู้แค่เอเอเป็นพี่ป้าเลย เอ้าเจ้าจำยังกังสาวมาอันนี้ไงรอชูชูชาชาพี่ตัวรีเอ็ดดี้รอกายาตีที่ตมาจีเสียไม่ใช่ลูลูพี่เนี่ยบ่เจ้าเบ้ากะการเล่นมือเป๋เลยถ้าส่วนยี่โน่เป๋จะไหนมั้ยใต้ใครจะอยู่มั้ยจำยังกังสาวก็พี่สูบีเสียไปแค่แล้วเนี่ยที่อาศัยก็ลูเซนสิโก้เล่นจะเป็นคนเวลาเลยจำไปไหมลูเซนก็กงกูอัตยูกับช่างเลยบีอาลงตัวเลย จำยังกังสาวเป้าใจเย่เชี่ยกูสวยก็มีสิเว่ยกันเป้าชาเลยจีอาป้าลารามูมีเบี้ยมีจงฮีตัวบารีจำไปไหมเป้าใจงาโรว่ากงเสียเอาท้าดูเพียเช่เช่กงยงเพียนท้าบีลูเซียเพียนเลยใจเขยบารีตัวรุ่นนั่วเย่ใจเว่ยก็เพียนเฉินลงลารีนั่วสโลตัวเตโกตีเอเพียนเฉินใจเขยเนจารีเป้าใจเย่ชนเนี่ยจำยาเจ้ากูยิ่งดูลูเซียมาจะเช่จะเช่ เนี่ยนาบีเล่เล่ทรัตวานชาเรตีลูเซียใจไข่มูมาเลยเป้าใจมาลูลูเล่เล่จีเน่จ้าดูเรื่องจ้าจ่อที่ใจเว่ยฮะเป็นลูนักเอาใจไข่นี่ละกูมีเนี่ยยาระเนบิจูเน่ตีบารีแต่ใจมารอเป้าใจงาลูเซียอ่ะอภิอภิเอช่องนางาเมียหลงอูพ่อทบูจูบันลีบารีลูเซียมาเป้าใจเย่เปียวจูลูแต่มาเร่เล่นเพื่อสิ่งก็ช่องทรายในมูจูซาดอเล่ไม่รู้กูบ้า ยังรู้สงูเป้าใจงาในทบูจูบันในบารีจำไปไหมลูเซียมารอตู้เย่ข้าสิ่งก็จะส่งที่อากูสั่นแต่ละมีเลยบีพี่กันเนี่ยส่วนนู้ก็เป้าใจเย่เป้างูเล็บยันโชชาในบารีเป้าใจเดียวเอเต้ไข่เอาน่าจะลงบีรอ้าสูบีให้ออนไลน์มีเลยเอจีเอไข่เว่ลูเซียสิ่งก็น่าจะโชเน่เชมยาก็ตู้เย่เป้ามีสิ่งก็เอจีลูเน่ขนาดจะมารอ เป้าใจเดียว
Tho a do nga twa ga li, ne ya ma bi, che bi le bi, kwe le cha twa ri. A di lo ni, tai pwe ga pi song khe ba bi. Ta se da so da, ma ka mu pyu tu ye twe son tin ba ma, nga ro si pyan yu lo ya ma. Nga twa ga, tu a shi ma shet bi, pyong shwe ne myet ne be ne pyo la ri, ta se ji bla la me khaung chaung, an o twa ya ri. A yin a yin a kha ri dong ga, tu a, a mye lo lo yan lo ga shi ni ne, di ta se ji ha, Akuro a bejao, yo biao doya rali. Natua madrida. Eddie a kaimabi. A miazi madribane, mesui. Akunya runga a pibiajao. Ditao, jo lekalu jababi. Jogo in some mammeali. Mesuia, dao pianbe me lu piocane. Jogo a ku bebaro. Natua tu lete, gaitami e dago zilade. Dagaro, de sese conine. Natua ga, dago de seji bala mikausio. Can be like Barry. The Sejia, Dago Gansu and Lekan Shao Yunani. Era Jow, alone a me wanda dore, Miena a doing a piene. Jesu de Mare, Mesuji. Joe de Chen Temaro, Kamiao Guni Naume Temare, Quim Buau. The Sejia, Natuago no Saga, Jo Kan Traqua Dabari. Natuaga, the Sejia Jobingo Diga, Mimioniama, the Di Wanari. Jesu Shin, the Di Arabi. Dagaro, The D. Yayati, Uso Jamide at the mall. Yo Miago, Puinzido, do ye and Nasima win ya need it. Lu Miago, what do wada miela jabari? He? Jo me alone, papa dali. Wada dabe miarore. Natua attain to land or me like day. Eddie akai, do ye ugong ye bessia. Bama mapiba, mount wae. Jo, sisabi babi. Yaronga, ho to miago, nenele dampier dwaraba. Majaki Piangang Mabawe. Eh? Say Adi? How dare Maltra? Me say Mubune, Joe de Yang no shire. Say go short talino. Say si Adi is a gajao. Natra say go shoga. Miao miago, Pian me may like me, eh? Anasiga, Josie si dido cigata mia, a si issue trabolari. Gay, alo me, Joe do a dread, say boo bejara, a miaji jesu de mare. A cool nero. Do an ayubo lo any ramo, bien me jabao. Say si aji e sagajao, natuago se bu so yenga, she be ne jare, shuadu shuada miaga, juicy pioso jabi, a moga senwa jabari. Mountua, say the quare tatao jeo, be ma bien me mani lino. Say si ajia, say the po dainarago, natua tao don lade. Eddie now, aya si ma bien le chabi, miau miago me saga niama. Pi pine, Pianega ebiolo dwabari, Natuaga, Tamia dai cayare, in the zia ema, Nene yaraga, de bacan shibabi, Eddie a draw drinway, Sisi adia, Shuasio piamari, Asaga, Natuaba like me buya, Mialomiaga mateta di amo, Nea al matra de sole, Sisi adia sagajo, Natua jaye cayare, Yabem yama, Mialomiago, say your tonga, o yabari, Eddie a kawi. In the jee at the mebu diaga, Natuago guni sao ye bibari. Edilo pietan be a shamya a drinway, Natuane diama, a jaw a demi, shinny kemi nimi babi. Diaga, Natuago pusu logai guni bi, shao jabi dari, new maune goha, miawa tinti mintayari. Dai kaye rojao, sega natua abo, denyoga nibari. Tigelo, Natuada, mielomia piangang duabamu. Toma Japan, do money, Chitu Jisa appear a tigo, Dina Sego Shine Mibari. Shadua, Tamanga Jabari, Eddie a doadri, Natuayem Yellow Myama, Tu Tribi, Gamo Tata La Jemishi, A Yellowbe, Moi Wiwan is Ebi Piabari, Sisi Adia, Jabber Daka, Daka Dali, Donya Daka Ani, La Yau Jibiri, Akuli, Sisi Adine, In the Jiroha, A Ausiwe, Natua a jow, Sagasimi Biosuga Nibari. Mountoye Milonga, Tenara te, a tene sone a tene. Sisi adia, in the gia, Biobianare Saga. Hote, Joe lem yesi tila mu, Bongman guni jatai, Kubeni abe. Dabi me tumlao, Daja winna ganamia, Pinim lalura, Metime a drinny miare biao. Dazo, Sisi adi, Biobo ya, Dumia lonia. Piangola bumishirola. In the jiga, a lo me tapiaga, me la bari. Winna gana sura,
孤大呀开着大门尿家里人的没笑陪呀顾这呀顾但呀顾咱妈妈后得啥顾顾人哦表奶姐是奶老爸的耶先是呀几个来说是个顾说这把的因的鸡马肉我穿一穿一路面生命刚皮呀的那屋子楼得看那家追回大家的看那家肉先是呀几个咋妹妹叫咋妹你呀肉是耶爸妈来先是呀几个俺老张身边伢哈，边伢阿先生带个棉麻来的，路子要过，阿先奶奶宽心不饶，你刚好边老奶奶路对伢的。咦，这该买啦？就来江边那把呗，这看马肉没叫母，大苏爷那毛穿哦，阿弟身边伢呢，古大伯们苏爷我是阿子，这路爷啊，带个学大来读，读个路岗读岗，只要路偏些去那路，就爷身边的山那边。三季来了，妈妈不吃呢。俺的几个，俺老妹在抓大把嘞。好比诈骗俺的身边伢呢，毛川哦，顾大伯就叫啥没变。把账来说了，毛川哈，就也得顾改正呢。没打算把我变卖一些哦，改正差的多。诈人别搞么来变啊！毛川哈，包在那对面欧苏轩伢呢，地真的老我，改正别开的多吧。好家伙变啊，好家伙！给别表你啊家的就提给啥哦俺面上我刚才跑了没别如今你要也是干过关于这口事啊先这天天的拿场你的对了哈啊哭嘛带别我抢没人来我个来过来起别了免费啊产把事哦是嘛刚苏张的目标来的吧人这边看啊咱妈了俺的这些细细目呢我创业面楼啊俺老张随便伢呢别打别把人哎这一看是要为皮肚的面楼我对枪说三代四岁比闹全国没有几十嘛这样顾大夫一见皮巴人因的几个结束这样顾地带都皮呀我穿过全国没有几十个不上顾大人三代四岁比马人哎这路呢这样那样一转为因的几路没大数呢谁是要几路啊我穿过靠上啊全国没有几十个五地路穿了开家了嘞，扎一个，扎一个，扎一个，个不有几只窟窿是为，不然得住，来地了毛站啊，最早你的二弟那没干了，嘿嘿，岔路泥巴嘞，个不有几个来是嘛了，再看也就万只窟是你个，再个路那没标岔嘞，我猜呢，这怕个二弟啊女吧，今朝再看也他妈了，谢公谢看，先别抽的，再看你家嘞。我猜猜，印尼亚大哥，别人一下打到你，这车这车提满了的。我猜也，来的边际角，一起哪个是你的？一的来的车边边际角，我猜哈，一起走一转，再看也老家是位，南美子，陆地面都偏老下巴的。再看阿瓜，偷啥？一的个老，不要偷。不然的这个，我猜不讲那边，阿妹那边的，这就属于。为他的不说过问，可到再讲，来点冷毛蘸米，阿伯你把哩。这批批呢，俺这样再看伊的妈妈，来伊咋啦哩？这起码喽，我前也来点吃哈。俺这再看伊的妈耶，没票过吃没那么，菜钱得滴那边，这边来个，俺小舅别来家多把哩。我前阿喽，一边一等难多几把米。再一个，再一个，不然得伊阿伯等啊。高文雄子一转，多多年多哩。我猜个，再看也做完几波是为，高有文庄上呢，来来暗妹看来罢哩。哎，再个个，不然得住个，天罗为么来嘛？我猜个，多多年年阿伯进城，这就好，羡慕一天别着别了，不怕骑马加罢哩。阿哥，别蛮多比啦。我猜新奥西有新那边，阿伟三爷来来内正位。五秒照呢，开始是阿伟三个，微信他的每五楼要去那边，每五个我请那是隔壁牛猪猪的没来的，我请只要每五个几个冰雪的面那呢，别买那包每五页，咱们买苦肉的阿毛皮也八味，我请个每五页每票个给我标来这，而这一称为五秒照嘛，都用那边拍摄个，每页标来照个了。我穿这样，到底没差米开吧？俺老公明年没有个，我穿个
Di da zgari kongsi bioyin, bo mu ga ege bu lai jay. Nga chan ga, du da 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 go, adi lu lo khan sa cha go, maya shi ke re, lu yo diya bi mu, japa ye le gwa miya go, da di mita mi nai mao. Da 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 go, se gu bi mi jim pu re, le ko ta miya ni, tu ge re adi adri miya si mao, te nyu ta ya mi ye ne. ဟေးအမကြည့်ကြပါဦးတစ္ဆာတယောက်လက်ထဲမှာဓာတ်ပုံတွေကိုကင်ပြီးထိပ်ပြပြနဲ့မိဘကန်းစီကိုရှောင်းလာကပြောလာတာဖြစ်ပါတယ်နေဖြူကတစ္ဆာပြလာတဲ့ဓာတ်ပုံတို့ကိုကြည့်လိုက်တယ်ဟေးငါချမ်းနေမိမငယ်တယောက်မိမငယ်ကငါချမ်းရဲ့ရှင်ခွင့်ထဲစီမှာနှစ်ယောက်စလုံးပျော်ရွှင်ရှိမောနေကြတယ်ဒါငါငါချမ်းတစ္ဆာဟာ စကားကိုဆက်လက်ကပြီးမပြောနိုင်ပါမျက်ရည်တို့ကပါပြင်ထက်စီဝင်မျက်ရည်တို့ကပါပြင်ထက်စီဝင်မျက်နှာတွင်အလားစီစဉ်ကြလာတယ်တစ္စာတစ္စာစိတ်ထိုင်းစံဒါမဖြစ်နိုင်ဘူးထင်နေဒါတယောက်ယောက်လှုပ်ကြတာနေမင်းအမရေဒီလောက်ဓာတ်ပုံတွေကတက်တဲ့ခံနေရအောင်တစ္စာပြောတာမှန်ပါတယ်ဓာတ်ပုံတို့ကလှုပ်ကြံဖန်တီးထားတဲ့အသွေးလာလာမဟုတ်ငါချမ်းသူတို့စီဟာစိတ်ဆိုးပြီးတော့ ထွက်သွားတာတုံးလာကြောခဲ့ပြီအစကလိုက်လံရှောက်ဖွေကြီးကြသေးတော်လေငါချမ်းရဲ့တရင်ကအစနာပြောင်းနေတယ်အဲ့ဒါပြင်ကျင်ဝန်လာတဲ့ဒီရန်ကုန်မြို့စီဝင်မိမသားတို့ကြီးလိုက်လံရှောက်ဖွေတာကမလွယ်ကူပါပြီးတော့သူတို့လည်းလက်ရှိနေထိုင်ရနေအနည်းတဝိုက်ကိုသာကျွန်းကျွန်းကျင်ကျင်သွားလာဖို့ကြသူတွေဖြစ်ပါတယ်ဘလို့ရှောက်ဖွေတတ်မှလဲအဲ့ဒါကြောင့်ငါချမ်းသူ့ဘသားတို့ပြန်လာလိမ့်မယ်လို့ စိတ်ကိုရှော့ထားကြလို့အချိန်တို့ကတုံးလာကြကိုရောက်ရှိချေပါပြီဒီကာလမြားအတွင်ငချမ်းစီကဆက်သွယ်မှုကိုစောင့်မျှော်နေကြတယ်ရနေ့ဝယ်ဆိုင်စီကိုလူတယောက်ရောက်ရှိလာပြီးငချမ်းကပေးခိုက်နေလို့ဆိုကစာအိတ်တစ်လုံးပေးလာတယ်တစ္ဆာမှာတော့ငချမ်းစီအားလို့တည်တည်ရခြင်းအလိုမေးဝမ်းသာကစိုင်သေးကိုပဲမလျှောက်စာအိတ်ကိုဖောက်ကြည့်လိုက်မိတယ်အဲ့ဒီမှာသူမအား မိုးကျိုးအစင်းတရာပြစ်ချတလို့ခန်းစားလိုက်ရတယ်တကုံးလုံးနဲ့ပိုးသည်နဲ့တုံကြီးပြီးတော့အမနှင်းဖြူကိုလာပြမိပါတယ်နှင်းဖြူမြင်တော့တစ္ဆာနဲ့ထက်တူပင်ခန်းစားရှာပါတယ်မိုက်လိုက်တာငချမ်းရဲ့နှင်းဖြူကမချစ်တင်ငယ်ရေရွတ်မိပါတယ်မိဘများမရှိတော့ကလေးကသူမသည်ပင်ဒီမောင်လေးကိုအမကြီးအမိရာအဖြစ်အုပ်ထိန်ခဲ့ပါတယ်အခုတော့ချစ်လို့ယူထားတဲ့မိမိရဲ့ဇနီးတဲ့အပေါ် တစ္ဆာဖောက်ရလေးခြင်းလို့တွေးမိပြီးတော့မခန့်ချိမခန့်သာတောတာများလဲထွက်ရတယ်အမလောက်ပါဦးဒီကိစ္စတစ္ဆာကထူပိုင်းဘာလောက်ရမှန်းမသိငိုရှိုက်ရေးမေးမြန်းလာပါတယ်တစ္ဆာရဲ့နှင်းဖြူကဝမ်းနဲ့နေတဲ့တစ္ဆာအားထွေးကဖက်လိုက်ပါတယ်တစ္ဆာကနှင်းဖြူရဲ့ရှင်ငွေစီဝင်ခက်တင်တင်ပြန့်ဖက်ကအားရပါရပင်ငိုရှိုက်မိတော့ပါတယ်တစ္ဆာညီမလေး ဘာမှမဖြစ်ဘူးနော်အမရှိရင်သိလားအမရှိရင်နော်မငိုပါနဲ့တော့ညီမလေးရဲ့နှင်းဖြူမှာတော့တစ္ဆာကိုသာဦးတည်ပြီးချောမော့နေမိတော်လဲသူမကိုယ်တိုင်လဲမျက်ရည်စရီစီးကြလို့နေပါတယ်အချိန်တွေအတော်ကြာတဲ့အထိသူမတို့နှစ်ယောက်ဖက်တွေထားမိကြတယ်ရှင်နေကမုံနိုင်တို့ကတော့ဘယ်လိုပင်အချိန်ပြောင်ပြောင်အရှိန်အဟုန်ပြင်းထန်နေစေဓာတ်ပုံတွေကတော့နှင်းဖြူရဲ့လက်စီဝင် ဆုတ်ချေချင်းခန့်ချရှာလိမ့်ပြီးငထွားတို့လူစုကရန်ကုန်စီကိုခြေချမိကြပြီဖြစ်ပါတယ်အားလုံးရန်ကုန်မှာရှိတဲ့ဆေးဆရာကြီးရဲ့အကူဖြစ်သူဖုန်ကြီးထန်စီမှာတဲခုဖြစ်ကြတယ်ဖုန်ကြီးကအားလုံးကိုလက်ခံကအနောက်ဖက်ကျောင်းဆောင်စီမှာနေရာချပေးဖို့စီစဉ်ပါတယ်ငထွားရဲ့မျက်လုံးအခြေအနေကိုလည်းကြည့်ရှုသေးပါတယ်ပြန်ကောင်းနိုင်မယ်လို့ယူဆမိကြောင်းမိန့်ကြားလာပါတယ်အားလုံးက
小铺的小狗没有表姐看到母狗的而我们的包叫你等明白的。这没有表姐是吗都妈切的阿公阿穿的到阿这都你也没所以呢那边悄悄这边要不是要高楼里面路谁个趁你明白的。不然的苗心阿口真是避开的三两里干了啥也是要哪有谁这些大差的周边周边阿穿的周边技术的三两里过真是避开了别把的。那这个嘛不然的苗阿楼阿转这三两里阿白色过真是比多嘛没路三秒阿贝那是某阿转配口音弄上来把的。那是阿贝开家的不然的要是来我结束出备真是把的心。ပရိသတ်တွေအားလုံးနဲ့နောက်တစ်ခေါက်ဗီဒီယိုလေးမှလည်းပြန်လည်ပြီးတော့ဆုံတွေ့ကြပါရစေ။